করিমগঞ্জ থাকি বারোগ্রাম আওয়ার সময় আমরার অত অঞ্চলর দুইজন ফুটবল খেলোয়াড়, তান বাইক অ্যাক্সিডেন্ট অইয়া গুরুতরভাবে আহত অইছইন। তো তান দুইজনর নাম অইলো গিয়া, একজনর নাম অইলো গিয়া হানিফ আহমদ, তান বয়স অইলো গিয়া 25 বছর, আর একজনর নাম অইলো গিয়া নজমুল হক, বয়স অইলো গিয়া 21 বছর। তো তান অ্যাক্সিডেন্ট অইয়া খুব বেশি আহত অইছইন। হানিফ আহমদ অউ ভাইর মানে পিঠির মেরুদণ্ড ভাঙ্গি গেছে, আরও অনেক আঘাত পাইছইন। এখন তানর উন্নত চিকিৎসার লাগি অনেক টাকা পয়সার প্রয়োজন। ডাক্তারে কইছে যে এই পিঠির মেরুদণ্ডটা মানে অপারেশন করতে 5 লক্ষ টাকা লাগবো। তো তানর তেমন আর্থিক অবস্থা বেশ ভালা নায়, অতার লাগি আমরা আপনারার কাছে সাহায্য চাইয়ার যে আপনারা যেইন যেলা পারইন তানরে দিয়া থুড়া থুড়ি সাহায্য করবা, যাতে তান অপারেশনটা সাকসেসফুল অয়, তান জীবনটা ফিরিয়া পাইন। তাইন এত অঞ্চলর একজন ভালো ফুটবল খেলোয়াড়, আর বিপদ তো আর কইয়া আয় না, আল্লাহর হুকুম, কার উপরে কুন সময় বিপদ আইবো। আমরা একজনর বিপদো আর একজন পাশে দাঁড়াইতাম, আমরা সবে যেইন যতখান পারি সাহায্য করতাম। আর ই ভাই একদম যুবক ভাই, তো তানর আবার সারা জিন্দেগিও রইয়া গেছে। যদি আল্লায় হায়াত দেইন, তো আবার পুরা জিন্দেগি রইয়া গেছে। আপনারা সবে সাহায্য সহযোগিতা করবা, যেইন যেলা, যার সামর্থ্য যেলা আছে। আপনারা নিচে account number, PhonePe, Google Pay, Paytm number দেখতে পাইতরা, আপনারা অগুত সাহায্য করতা পারবা।